ދިވެހިރާއްޖޭގެ އަޑުގެ ޔޫޓިއުބް ޗެނަލަށް ސަބްސްކްރައިބް ކުރައްވާ. އެންމެ ފަހުގެ އަދާހަމަކުރުންތައް ހޯއްދެވުމަށް ބެލް އައިކަންއަށް ފިއްތަވާލައްވާ. ޅެން ކުލާސް. ޅެމެއް ޅެމަކަށް ނުވާނޭ އޮއްޓަރެއް ވަޒަނެއް ނެތީވިއްޔާ. އައްސަލާމު ޢަލައިކުމް. ހުރިހާ ކުޑަކުދިންނަށް ވަރަށް އުފާވެރި ދުވަހަކަށް އެދެމުން، ޅެން ކުލާސް މި ސިލްސިލާގެ މުޅިން އާ ޕްރޮގްރާމަކާއެކީ މިއަދުވެސް މި ބައްދަލުކޮށްލީ އަޅުގަނޑު އަސްމާ މޫސާ. މިއަދުގެ ޕްރޮގްރާމްގަ ނަގާދޭ ފިލާވަޅަކީ ދިގު ވަޒަން. މިދިޔަ ހަފްތާގަ ނަގާދިން ފިލާވަޅަކީ ފަސޭހަ ވަޒަން. އުއްމީދު މިކުރަނީ ހުރިހާ ކުދިންނަށް ވެސް މިހާރު ފަސޭހަ ވަޒަން ދަސްވެއްޖެ ކަމަށް. ހިނގާ ހަނދާން އާކޮށްލުމުގެ ގޮތުން މިދިޔަ ހަފްތާގެ ފިލާވަޅުން ބައެއް އަޑުއަހާލަމާ. ޅެން ކުލާސް. މުދައްރިސް، އަޅުގަނޑު ނިމިއްޖެ. އެހެންތަ ސާއިމް ނިމުނީ؟ އަދި މި ކުދިން އަދިވެސް ގަލަން. އަޅުގަނޑު ވެސް ނިމިއްޖެ. ސާ، އަޅުގަނޑު ވެސް ނިމިއްޖެ. ނިމުނީ ނޯ. އެހެން ހިނގާ ހުށަހަޅާލަމާ. ހުށަހަޅާއިރު ހަދާނެ ގޮތަކީ އިހަށް ލަފުޒުތައް ކިޔާލާނީ އިނގޭ. ތިޔަ ކުދިން ހެދީ ކިހިނެއްތޯ ބަލަން. ކޮބާ މިރުސް، މީކާއިލް ކީކޭ ލިޔުނީ؟ ރަތް މިރުސް. ރަތް މިރުސް. ނުބައި. ނުބައި. އުޔޫން ކީކޭ ލިޔުނީ؟ މިރުސް ކުޅި. މިރުސް ކުޅި. ރަނގަޅު. މި ސާއިމް؟ މިރުސް ދީ. ވަރަށް ރަނގަޅު. ދެވަނަ ލަފުޒު ކުޅިވޭ. މީކާއިލް ލިޔުނީ ކީކޭ؟ ނުކުޅިވޭ. ތީ ވަރަށް މޮޅު ގޮތެއް. ތިޔަށް ކިޔަނީ ބަސް އޮޅުވުން އިނގޭ. ނުކުޅިވޭ. ބަސް އޮޅުވަން ހެދޭނެ އިނގޭ ސާއިމް. ސާއިމް ކީކޭ ލިޔުނީ ކުޅިޔަށް؟ މި ކުޅިވޭ. މި ކުޅިވޭ. ރަނގަޅު. އުޔޫން؟ މި ކުޅިވޭ. ދެ ކުދިން އެއްގޮތަކަށް ދޯ ތިއޮތީ. ވަރަށް ރަނގަޅު. ދުވަނިޔަށް މީކާއިލް؟ ދުވަން ވީ. މިހާރު ކިހާ ރަނގަޅަކަށް ތިޔަ ކިޔުނީ؟ ބަލާ ހޯ. ދުވަން ވީ. އެހެން އެ ގޮތަށް ކިޔޭނެ ރަނގަޅަށް ވިއްޔާ. އުޔޫން ކީކޭ ލިޔުނީ ދުވަނިޔަށް؟ ވަނީ ދުވެ. ވަނީ ދުވެ. ރަނގަޅު. ސާއިމް؟ މިތާ ދުވެ. ވަރަށް ރަނގަޅު. މީކާއިލް ދެން ކުދިން. ކުޅޭ ކުދިން. ކުޅޭ ކުދިން. މާ ދިގުވެއްޖެއެއްނު. ކުޅޭ ދިން. އެވަރުން ވެސް ރަނގަޅޭ. އެކަމު ދެން އޭރު މާނަ ބަދަލުވި. ކޮބާ އުޔޫން؟ ކުދިންނޭ. ކުދިންނޭ. ރަނގަޅު. ކުދިން މިތާ. ކުދިން މިތާ ދިގުވެއްޖެ. މާ ދިގުވެއްޖެ. ކުދިންތާ. ކުދިންތާ. ރަނގަޅު. އެ މާނަވެސް ހަމަޖެހޭނެ އިނގޭ. ކޮބާ ދެން އޮތީ ބިރުގަތުން. މީކާއިލް. ގަތޭ ބިރު. ގަތޭ ބިރު. ރަނގަޅު. ބިރު ތައްތާ. ބިރު ތައްތާ. ރަނގަޅެއް ނޫނޭ. ކިހިނެއް ތި އޮތީ؟ އެހެން ލިޔެވިފަ އޮތީ ދޯ؟ ލައްބަ. ދެން ފަހަރަކުން ރަނގަޅު ކޮށްލާނެ. ސާއިމް؟ ގަތޭ ބިރު. ރަނގަޅު. މީކާއިލް ކޮބާ ހަނދުވަރު؟ ވަރުގެ ހަނދު. ވަރުގެ ހަނދު. މި އުޔޫން؟ ހަނދުގެ އަލި. ރަނގަޅު. މީކާއިލް ރަނގަޅޭ ވަރުގެ ހަނދު އިނގޭ. ސާއިމް؟ ވަރުން ހަނދު. ވަރަށް ރަނގަޅު. ދެން އޮތީ ކޮން ބަހެއް މީކާއިލް؟ ކަނޑު ތެރެ. ކަނޑު ތެރެ. ކަނޑު ތެރެ ބަދަލުކޮށްލާ އަވަހަށް. ފުން ކަނޑު. ފުން ކަނޑު ކަމަކު ނުދޭ. އުޔޫން؟ ކަނޑުގެ ތެރެ. ކަނޑުގެ ތެރެ ރަނގަޅު. ތެރޭ ކަނޑު. ވަރަށް ރަނގަޅު. މީކާއިލް ފަހު ލަފުޒު. ދެ މޫސުން. ދެ މޫސުން ވަރަށް ބަރާބަރު. ކޮބާ އުޔޫން؟ މި މޫސުން. ވަރަށް ރަނގަޅު. ނު މޫސުން. ވަރަށް ރަނގަޅު. މުދައްރިސް ހީކުރަން މިހާރު ނުބައިވި ލަފުޒުތައް ރަނގަޅުވެފަ ހުންނާނެ ކަމަށް. ހިނގާ ބައިތެއްހެން ކިޔާލަމާތީ. ތިޔަ ކުދިން އެނގޭތަ ޅެން ބައިތު؟ ލައްބަ. އެނގޭ. ބައިތެއްގެ ކިތައް ފޮޅުވަތް އޮންނާނީ؟ ދެ ފޮޅުވަތް. ފުރަތަމަ ފޮޅުވަތަށް މި ކިޔަނީ ސޮދުރު، ދެވަނަ ފޮޅުވަތަށް މި ކިޔަނީ އަޖުޒު. އަޖުޒު. ވަރަށް ރަނގަޅު އިނގޭ. ތި ކުދިންނަށް މިހާރު އޭތި ހަނދާން ހުންނަންވާނެ. ޅެން ބައިތެއްގަ ދެ ފޮޅުވަތް. ބައިތެއްގެ ކިތައް ތާލު؟ ހަތަރެއް. ތާލު މި ކިޔަނީ އެއްކަލަ ބައިވާ ތަންތަން ދޯ؟ ލައްބަ. ހަނދާން އެބަހުރި؟ ލައްބަ. ރަނގަޅު. ހަތަރު ތާލަކީ ދެ ތާލުން ދެ ތާލުން ބަހާ ދެ ޖޯޑު ދޯ؟ ލައްބަ. އޭގެ މާނައަކީ މުޅި ބައިތުގަ ކިތައް ތާލު އޮންނާނެ؟ އަށެއް. އަށް ތާލު. ވަރަށް ރަނގަޅު. ހިނގާ އެގޮތަށް ކިޔާލަމާ. ކޮން ކުއްޖެއް ފުރަތަމަ ކިޔާނެ؟ މިސާލަކަށް ކިޔާނީ މިގޮތަށް އިނގޭ. މިރުސް ކައި ކުޅިން ރޮއެ ދުވާނީ ކުދިންނޭ. މިގޮތަށް ކީދާނެ. ދެން ތިޔަ ކުދިން ހަދާފަ ހުރި ލަފުޒު ތިޔަ ކުދިން ކިޔާނީ އިނގޭ. ކޮބާ ސާއިމް ކިޔާލަންވީނު؟ މިރުސް ދީ މި ކުޅިވޭ މިތާ ދުވެ ކުދިންތާ. ވަރަށް ރީތި. ދެން ދެވަނަ ބައި. ގަތޭ ބިރު ވަރުން ހަނދު ތެރޭ ކަނޑު ނު މޫސުން. ވަރަށް ރީތި އިނގޭ. އުޔޫން ހިނގާ ކިޔާލަމާ. އުޔޫންގެ ޅެންބައިތެއްގެ ވަރު އެއީ. އިނގޭ؟ ކިޔާލަމާ ހިނގާ. މިރުސްކުޅިން މެކުޅިވެ، ވަނީ ދުވެ ކުދިންނޭ. ބިރުންވީ ހަނދުވަރުގެ އަލި. ހަނދުގެ އަލި. ހަނދުގެ އަލި. އާ، ރަނގަޅު. ދެން؟ ކަނޑުގެ ތެރޭ މި މޫސުމް. ވަރަށް ރަނގަޅު. ކޮ މީކާއިލް ކިޔަމާ ހިނގާ. މީކާއިލްގެ ބައި. މިރުސް ރަތް ނުކުޅިވެ، ދުވަންވީ ކުދިންނޭ. ގަތޭ ބިރު ވަރުގެ ހަނދު. ކަނޑެއް ފުން ދެ މޫސުމް. ވަރަށް ރީތި އިނގޭ. މުދައްރިސް ވެސް ހަދާލީމެ މި ލަފުޒުތައް ބޭނުންކޮށްގެން ބައެއް ލަފުޒު އުނިކޮށްލާފަ އިނގޭ. މިރުސްކާ ކުޅިން ރޮއެ، ދުވާނީ ކުދިންނޭ. އެބަތަ މައްސަލައެއް ވަޒަނުގަ؟ ނޯ. ނެތް. ބިރުން ގޮސް އުޅޭ ގޮތް ބަލާނީ. މަށޭ މިތާ. މަށޭ. މަށޭ. އަހަންނޭ ރަނގަޅު ވަޒަނަށް ފެތޭނެ. ދެން ކާކު އަސްލު ކުދިން އެހެން އުޅޭ ހާލު ބަލާނީ ކާކު؟ މަންމަ. މަންމަ. އެހެން ވެއްޖެ ކީކޭ ކިޔާނީ؟ މަންމަ މިތާ. ބިރުން ގޮސް އުޅޭ ގޮތް ބަލާނީ. މަންމަ. މިތާ. ނޯ، ނުފެތޭ ވަޒަނަށް. މަންމަ އޭ. ނުފެތޭ. ބިރުން ގޮސް އުޅޭ. ނޫން، ނުފެތޭ. އުޅޭ ގޮތް ބަލާނީ. މަންމައޭ. ނޫން، ނުފެތޭ. ތިޔަ ކުދިން އެނގޭތޯ މައިންބަފައިން؟ ލައްބަ. މައިން އެނގޭތޯ މައިން؟ ލައްބަ. މައިން ކިޔާފައި ގޮވާއެތި، މައިން ކިޔާފައި މަންމަ. އިނގޭ؟ މައިންނޭ. ބަރާބަރު. އިނގޭ؟ ޅެން ކުލާސް. ދެންމެ ހުރިހާ ކުދިން ތި އަޑުއަހާލީ މިދިޔަ ހަފްތާގެ ފިލާވަޅުން ބައެއް. މި ހަފްތާގަ މި ނަގާދޭ ފިލާވަޅަކީ ދިގު ވަޒަން. މިއަދުގެ ޕްރޮގްރާމްގަވެސް މުދައްރިސެއްގެ ގޮތުން ތިކުދިންނަށް ފިލާވަޅު ނަންގަވާ ދެއްވާނީ މުދައްރިސް އާދަމް ޒާހިރު. އައްސަލާމު ޢަލައިކުމް. ވަޢަލައިކުމުއްސަލާމް ވަރަޙްމަތުﷲި ވަބަރަކާތު. ކޮބާ ކުދިންގެ ހާލު ކިހިނެއް؟ ވަރަށް ރަނގަޅު. ވަރަށް ރަނގަޅު. ކޮން ކުދިންނެއް މިއަދު ކުލާހުގަ މިތިބީ؟ މީ ކޮން ކުއްޖެއް؟ މީކާއިލް. މީކާއިލް. ދެން؟ އިބާނަތް. އިބާނަތް، މީކާއިލް. އިބާނަތު ގައިމުވެސް އަލެއް ނޫން ދޯ؟ ލައްބަ. ރަނގަޅު. ދެން މީ އާ ކުއްޖެއް ހީވަނީ. ކޮން ކުއްޖެއް މީ؟ ފައިހާ. ފައިހާ. ފައިހާ ކުރީގެ ކުލާހަކަށް އައިންތަ؟ ނޯ. ނާންނަން ދޯ؟ ކިހިނެއް އެނގުނީ މި ކުލާސް އޮންނަކަން؟ ރޭޑިއޯ އަޑުއަހާތީ. އަޑު މި ކުލާހުގަ ދަސްކޮށްދެނީ ފައިހާ؟ ޅެން ހަދަން. ފައިހާ އެނގޭތަ މިހާރު ހަދަން އެއްވެސް ވަރަކަށް؟ ކޮންމެސް ވަރަކަށް އެނގޭ. ކޮންމެސް ވަރަކަށް އެނގޭ ދޯ؟ މިއަދު އެނގެން ޖެހޭނެ ވަރަށް ބޮޑު ވަރަށް. އިނގޭ؟ އެނގޭތަ ބޮޑު ވަރަށް އެނގޭ ގޮތް؟ ލައްބަ. މީހުން ބުނޭނު ދީތެން ތަންކޮޅެއް ބޮޑު ވަރެކޭ. އަޑުއަހަންތަ؟ ލައްބަ. ފައިހާ މިހާރު ތީ ކިޔަވަނީ ކޮން ގްރޭޑެއްގަ؟ 10. މިއަދުގެ ކުލާހުގަ ވެސް ހަމަ ތިޔަ ކުދިންނަށް ގެނެސްދޭނެ ވަރަށް ރީތި ޅެމެއް. ރީތި ޅެން ގެނެސްދެމެއްނު ދޯ އިބާނަތު؟ ލައްބަ. އެނގޭތަ؟ ލައްބަ. އެންމެ ފަހުން ދުވަހު ގެނެސްދިނީ ކޮން ޅެމެއް؟ އަޅެ އިބާނަތަށް އެނގޭތޯ؟ ކޮންފަދަ ނަސީބެއްތޯ؟ ކޮން ކުއްޖެއް ތި ހުށަހަޅައިދިނީ ރީތި ޅެން؟ އަޅުގަނޑު. އެހެންތަ ވަނީ؟ ވަރަށް ހަނދާންގަދަތާ. އެ ބައިތުގެ، އެ ޅެމުގެ އެއްވެސް ބައިތެއްގެ އެއްވެސް ތަންކޮޅެއް ހިތުގަ އެބަހުރިތަ؟ ލައްބަ. ކޮން ބައިތެއް؟ ތާރީހަކާއި ސަގާފަތެއް. އަޅެ ކިޔާލަބަ، ވަރަށް ރީއްޗެއްނު އެ ބައިތު. ތާރީހަކާއި ސަގާފަތެއް، މާ ރީތި އަހްލާގިއްޔަތެއް، ޖާރީވި ނަލަ ގައުމިއްޔަތެއް، މާޒީވި ނަސްލެއް ގައުމީ. ވަރަށް ރަނގަޅު. ކޮބާ މާޒީވި ނަސްލޭ ބުނާ ބުނުމަކީ؟ އެއީ ކުރިން އަޅުގަނޑުމެންގެ ކާބަފައިން އެ އުޅުއްވި ޒަމާނުގެ ވާހަކަތައް ދޯ؟ ލައްބަ. ވަރަށް ރަނގަޅު. ދެން މިއަދު ގެނެސްދޭނަން ހަމަ މުޅިން އާ ވަޒަނެއް. ކުރީ ފިލާވަޅުގަ އޮންނާނެ ނަގާފަ ފަސޭހަ ވަޒަން، އެއީ ބަލާހޯ. މިއަދު ގެނެސްދޭނީ މުޅިން އެހެން ވަޒަނެއް. އިނގޭ؟ ދެން އެހެންވެ ވަރަށް ތައްޔާރުވާން ޖެހޭނެ. މިއަދުގެ ވަޒަން ފުރަތަމަ ކިޔާލަން ވެސް ޖެހޭނެ ފަރިތަކޮށްލަން. އިނގޭ؟ އެކަމު ފަސޭހަ ވަޒަން ތިޔަ ކުދިންނަށް ހަނދާން އެބަހުރިތަ؟ ލައްބަ. ކީކޭ ވަޒަނުގެ މި ތައްގަނޑަކީ؟ ބަލާހޯ. ބަލާހޯ. ބަލާހޯ ކިޔޭނެތަ މި މިހޮޅި ބުރި؟ ނޯ. ނޯ. ތެދެއް އިބާނަތު؟ ބަލާހޯ މިހޮޅި ބުރި ކިޔޭނެ. ކިޔޭނެ. ބަރާބަރު. އެހެންވީމަ އިބާނަތު ވަރަށް މޮޅު. އިނގޭ؟ މިހޮޅި ބުރި. ދެން އެންމެ ރަނގަޅު. މި އެބޮތްކަށް ކިޔޭނެތަ؟ ހޮޅި ބުރި އެބޮތްކާނު. އެބޮތްކަށް. ބަލާހޯ އެބޮތްކަށް ކިޔޭނެތަ؟ ކިޔޭނެ. މީކާއިލް ވަރަށް ރަނގަޅު. އިނގޭ؟ ދެފައި ހާ ކިޔޭނެތަ ފައިހާ؟ ނޯ. ނޯ. އާ، ކިޔޭނެ. އޯ، ކިޔޭނެ. މައްސަލައެއް ނެތް. އެހެން ވެއްޖެ ވަރަށް ބަރާބަރު. އިނގޭ؟ ފައިހާ ވެއްޖެ ކިޔޭނެ ދޯ؟ ދެފައި ހާ. ނޯ. ނޯ. ނުކިޔޭނެ ދޯ؟ ދެފައި އޮތް ކިޔޭނެތަ؟ ދެފައި އޮތް. ނުކިޔޭނެ. ނުކިޔޭނެ. އާ، ކިޔޭނެ. ކިޔޭނެ. އުހުން ކިޔޭނެ. މައްސަލައެއް ނެތް. އުހުން ކިޔޭނެ ދޯ؟ އާ، ދެން ކިޔޭނެ. ކިޔޭނެ ދޯ؟ މައްސަލައެއް ނެތް. ނުކާނަން ކިޔޭނެތަ ފައިހާ؟ ލައްބަ. ކިޔޭނެ. އެހެން ވެއްޖެ ރަނގަޅު. އެހެން ވެއްޖެ އަނެއް ވަޒަނަށް ދާންވީ. ކޮން ވަޒަނެއް މިއަދު ނަގާނީ؟ ހޯދަމާ. ހޯދަމާ. ކިހިނެއް އެނގުނީ؟ އަޅުގަނޑު ހިތަށް އެރި. ހިތަށް އެރި ދޯ؟ މީ އިބާނަތަށް އެނގޭތަ ވަރަށް ގިނަ ސްކޫލްތަކު ވަރަށް ޒަމާން ވަންދެން ކީ ލަވައެއް އޮންނާނެ. ޅަފަތުގާ އުނގެނެމާ ދޯ؟ ލައްބަ. މީކާއިލަށް އެނގޭތަ އެ ލަވަ؟ ލައްބަ. އެނގޭ. ޅަފަތުގާ އުނގެނެމާ، އުފަލުގާ ކިޔަވަމާ. ދެން ހެޔޮ. ހޯދަމާ އެ ތައްގަނޑަށް މިއޮތީ ހަދާފަ. ތިޔަކުދިންނަށް އެނގޭތަ އޮންނާނެ ދިވެހިބަހުގެ އެކަޑަމީން ކުރީގެ ގައުމީ މަރުކަޒުން ނެރެފަ ވަޒަނުގެ ނަންތައް ކިޔާ ފޮތެއް. އޭގަ ހުރި ވަޒަންތަކުގެ ތެރޭގަ މި ވަޒަނެއް ނެތް. އެ ކީއްވެތޯ؟ އެހެން ނޭނގެ. ދެން ބައިވަރު އަދި އެބަހުއްޓޭ ނުނެރި ވަޒަންތަކެއް. އެހެންވީމަ ދެން ނެރޭއިރު އޮންނާނެ. މުދައްރިސް އިހަށް ވަގުތީ ނަމެއްގެ ގޮތުގަ މި ވަޒަނަށް މިކީ ފޯރި ވަޒަން. ކޮން ވަޒަނެއް؟ ފޯރި ވަޒަން. ފޯރި ވަޒަން. ހަނދާން ކުރައްޗޭ އިނގޭ. ފޯރި ވަޒަނުގެ ތައްގަނޑަކީ ހޯދަމާ. ކޮބާ ތައްގަނޑަކީ؟ ހޯދަމާ. ހޯދަމާ. ތައްގަނޑެއް އިނގޭ. ހޯދަމާ މީ؟ ތައްގަނޑެއް. ތައްގަނޑެއް. ކޮން ވަޒަނެއްގެ ތައްގަނޑެއް؟ ފޯރި. ފޯރި ވަޒަނުގެ ތައްގަނޑު އިނގޭ. މި ތައްގަނޑު ހިނގާ އިރުކޮޅަކު ކިޔާލަން. އެއަށްފަހު ރީތިޅެން ގެނެސްދޭނަން. މުދައްރިސާ އެއްކޮށް ކިޔަން ތައްޔާރުތަ؟ ލައްބަ. ކިޔާތި ބާރަށް އިނގޭ. ހޯދަމާ ކިޔާ. ހޯދަމާ، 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 ހޯދަމާ. މައްސަލައެއް ނެތް. ރީތިޅެން އަޑުއަހަން ތައްޔާރުތަ؟ ލައްބަ. މިހާ ހިސާބުން މިއަދުގެ މި ކުލާހަށް ޚާއްޞަ ކުރެވޭ ރީތިޅެން އިނގޭ. ވަޠަންގެ ދަރިންނަށް ގޮވާލުމެއް. ވަޠަން އެދޭ ގޮތަށް ދަމާހޭ، ހެޔޮ ހިތުން މި ޖާނުދޭން. ވަޠަންގެ އާ ޒުވާނުންނޭ، ފަށާށޭ އަދު އިޖާބަދޭން. ހިތުގެ އަޑިން އަޒުމްތަކެއް އެކީ އެކަން އެކަށައަޅާ. އިހުގެ ބަޠަލްތަކުން ފަދައިން ކެރޭށެވީ ޝަހީދުވާން. އަލުން ނުދީ ފުރާނަތައް މި ގައުމު އާ ވެވޭށިތޯ. ވަޠަންގެ މާތް ދަރީންތަކެއް ފަށާށޭ އަދު އިޖާބަދޭން. ތަނެއް ނުދީ ފަސާދަ އަބަދު އެކީ ހިނގާށެވީ. އަޚުންތަކަށް ޖެހޭ ދަތިން އެކީ އެކަށް ފަސޭހަ ދޭން. ހުރަސްތަކާ ދިމާވެދާ އަދަދު ނުވާނެ ދަތިތަކުން. ފަހަން ނުޖެހި ދެވޭނެހެން ފަށާށެވީ ގިރާކުރަން. ގައުމީ އިލްތިމާސްތަކަށް އަމަލުކުރާށޭ ހެޔޮ ހިތުން. ގައުމުގެ އާ ޒުވާނުންނޭ، ކެރޭށޭ އަދު ކުނބަށް އަރަން. ޒަމާންތަކަށް ވިދާނެހެން ދިވެހި ދަރީންގެ ރީތި ނަން. ވަމާހޭ ދާ ބައެއްކަމަށް ހިތާ އެކީ މި ރޫހު ދޭން. އަމާންކަމާ އެކީ ލިބޭނެހެން އަބަދު ހިމާޔަތެއް. އަމާޒުވާ ގޮތަށް ދަމާ މި އަޒުމުގާ ޝަހީދުވާން. ކޮބާ ނަލަޅެން އިވިގެން އެދިޔައީ؟ ކިހިނެއް ވަނީ ޅެން އިބާނަތު؟ ވަރަށް ރީތި. ވަރަށް ރީތި. އެންމެ ރީތި ތަންކޮޅަކީ ކޮބާ އޭގަ ފާހަގަ ކުރެވުނު؟ އަޅުގަނޑަށް އެންމެ ރީތީ އެންމެ ފުރަތަމަ ބައިތު. އެންމެ ފުރަތަމަ ބައިތު. އެންމެ ފުރަތަމަ ބައިތުގަ އޮންނަނީ ކީކޭކަން އެނގޭތަ؟ ވަޠަން އެދޭ ގޮތަށް ދަމާ ހެޔޮ ހިތުން އިޖާބަ ދޭން. ވަޠަންގެ އާ ޒުވާނުންނޭ ފަށާށޭ އަދު އިޖާބަ ދޭން. ވަރަށް ރަނގަޅު. އިބާނަތު ހިތުދަސް ދޯ މި ހުރިހާ ބައިތެއް ދޯ؟ ހުރިހާ ބައިތެއް ނޫން. ބައެއް ބައިތު ދޯ؟ ލައްބަ. ކޮބާ މި ފައިހާ މި ޅެން ކިޔާލާފަ ހުށަހަޅާލާފަ އެއްގޮތް ކިހިނެއް ވަނީ؟ ވަރަށް ރީތި. ވަރަށް ރީތި. ކިޔުން އެންމެ ރީތި ތަންކޮޅަކަށް ފައިހާ ފެނުނީ ކޮން ބައެއް؟ ހުރިހާ ބައެއް ވެސް. ހުރިހާ ބައެއް ވެސް ދޯ؟ މުދައްރިސަށް އެކަމު ހުރިހާ ބައެއް ރީއްޗެއް ނޫނޭ އިނގޭ. ފަހުން ދިޔަ ވަރަށް ރީތިކޮށް ކިޔާލި ތަންކޮޅެއް. ކޮބާ މީކާއިލް ކީކޭ ބުނަނީ ޅެން ކިޔާދިނުމަށް؟ ރީތި. ރީތި ދޯ؟ މީކާއިލް ބުނާނީ ރީއްޗޭ ދޯ؟ ޗާލުތަ؟ ނަލަ. ފައްކާތަ؟ ލައްބަ. މޮޅުތަ؟ ލައްބަ. ހިތްހަމަޖެހޭތަ؟ ނޯ. މާނަ ފުންތަ؟ ލައްބަ. ވަރަށް ރަނގަޅު ދޯ؟ ކަމަކު ނުދޭ ދޯ؟ ކަމުދޭ. ކަމުދޭ. ކަމަކު ނުދޭ ދޯ؟ ނުދޭ. ކަމުދޭ. ކަމު ނުދޭ ދޯ؟ ދޭ. ދޭ. ދޭ ދޯ ކީއްގޮތް؟ ދޭ. ދޭ. ކަމު ނުދޭ ދޯ؟ ނުދޭ. ދޭ. މައްސަލަ ޅެން ވަރަށް ރީތި، ވަރަށް މޮޅު، ވަރަށް މުހިއްމު ވާހަކަތަކެއް ބުނެދީފަ ހުރި ޅެމުން އިނގޭ. މުދައްރިސް މި އަހާލަން ބޭނުން ތިޔަ ކުދިން އެނގޭ ބާވޭ މި ޅެން ހެއްދެވީ ކާކުކަން؟ އިބްރާހިމް ޝިހާބް. އިބްރާހިމް ޝިހާބް. ތެދެއް. މުޙައްމަދު އަމީން. މުޙައްމަދު އަމީން ދީދީގެ. ސުވަރުގެ ނީމޭ. އެ؟ ކީކޭ؟ އިނީކީ ނޫނޭ، އޮތީއޭ ފައިހާ. އޯކޭ، އޮތީ. އޮތީމަ ދޯ، އޯކޭ އޮތީ އޭގަ ޖަހާފަ. އެހެން އޯކޭ ނު ހެދީ. އަހާ. އޯކޭ ނޫނޭ ލިޔެފަ އޮތީ، އޯކިޑު. މީކާއިލް، މި ޅެން ހެއްދެވީ އޯކިޑު ދޯ؟ ނޫން. ނޫން. ތެދެއް އިބާނަތު އޯކިޑު ދޯ ހެއްދެވީ؟ ނޫން. ނޫން. އޯކިޑެއް ނޫން ހެއްދެވީ. އޯކިޑެއް ނޫން ހެދީ. އަމީން ދީދީ ދޭ ޝާއިރީ ނަމަކީ ކޮބާ؟ އޯކިޑް. އޯކިޑް. އެހެން ވެއްޖެ އޯކިޑެއް ނޫން ޅެން ހެއްދެވީ. ދެން އެކަމް އަމީން ދީދީއޭ ބުނީމަ އެހެން ވަނީ ދޯ. އަމީން ދީދީއަކީ ކާކުތަ؟ މާ މުހިއްމު މީހެއްތަ ގައުމުގެ؟ ލައްބަ. ވަރަށް މުހިއްމު އަދީބެއް، ލިޔުއްވުންތެރިއެއް، ބަހުގެ ބޭފުޅެއް، ތަގުރީރު ކުރައްވާ ޅެންވެރިއެއް. ދެން އަދި އެހެން ކަމެއް އޮވޭ؟ ކޮން ކަމެއް؟ ރާއްޖޭގެ ފުރަތަމަ ދައުރުގެ ފުރަތަމަ ރައީސް. އިނގޭ؟ އެހެންވީމަ، ވަރަށް ގައުމުގެ މި ރައްޔިތުން އިއްޒަތާ ގަދަރު ދެވޭ ބޭފުޅެއް. ވަރަށް ރީތި ޅެމެއް ގައުމީ ޖިހާދުގެ ނަޒަރުން ގައުމަށްޓަކާ ހަދާފައި، ވަތަންގެ ދަރީންނަށް ގޮވާލުމެއް ދޯ؟ ލައްބަ. ވަރަށް ރަނގަޅު. ތިޔަ ކުދިންސް މިކަހަލަ ޅެން ހަދަން ވާނެ. މަސައްކަތަކަށް ދާން ތައްޔާރުތަ؟ އޭގެ ކުރިން ވަޒަން އެނގެން ވާނެއްނު. ހިނގާ، ވަޒަން ކިޔަމާ މުދައްރިސާ އެއްކޮށް. ކޮން ވަޒަނެއް؟ ހޯދަމާ. ހޯދަމާ. ކިޔާފަ ބުނާނަން ބައެއް ބަސް ލިސްޓު ކޮށްލަން އިނގޭ. އެއަށް ފަހުގަ މިއަދު ދާނީ ބައިތަކަށް. ހިނގާ، ހަދަމާ. ހޯދަމާ ކިޔާ. ހޯދަމާ، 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 ހޯދަމާ. ބަސް ކިޔާ، ބަސް ކިޔާ، ބަސް ކިޔާ، ބަސް ކިޔާ. މައިކުގަ، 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 މައިކުގަ. ބޮކި އަނދާ. ބޮކި އަނދާ. ހާދަ މޮޅޭ މައިކު. މައިކުތަ ތީ؟ މީކާއިލް. މީކާއިލް. މުދައްރިސަށް މި ކިޔުނީ މައިކޭ. މައިކު ވަރަށް ރަނގަޅު އިނގޭ. އަނެއްކާވެސް މައިކު އެ ކިޔުނީ. މީކާއިލް ދޯ؟ މީކާއިލް ކިހިނެކޭ ވަނީ؟ ވަރަށް ރަނގަޅު. މީކާއިލް ރަނގަޅެކޭ ނޫން. މީކާއިލް ކީ ކޮން ބަހެއް؟ ބޮކި. ބޮކި އަނދާ. އެހެން ކުދިންވެސް ކިޔައްޗޭ އިނގޭ އެކި ބަސް ބަސް. ބޮކި އަނދާ، ބޮކި އަނދާ، ބޮކި އަނދާ، ބޮކި އަނދާ، ބޮކި އަނދާ. ފޮތް ކިޔާ، ފޮތް ކިޔާ. ވަރަށް މޮޅު އިބާނަތު އިނގޭ. ފޮތް ކިޔާ، ފޮތް ކިޔާ، ފޮތް ކިޔާ. ގަނޑު ނަގާ. ގަނޑު ނަގާ. ވަރަށް ރަނގަޅު. ގަނޑު ނަގާ، ގަނޑު ނަގާ، ގަނޑު ނަގާ. ބަރާބަރު އިނގޭ. ވަރަށް ރަނގަޅު. ދެން އޮތީ ކުޑަކުޑަ މަސައްކަތެއް އިނގޭ. ހޯދަމާޔަށް ތިޔަކުދިން ކުރީގަވެސް ހެދީމެއްނު ލަފުޒު ލިޔުމުގެ މަސައްކަތެއް ދޯ؟ އަޅެ ބަލާބެ. 1 މިނެޓު މިދެނީ. ކިތައް ލަފުޒު ލިޔެވޭތޯ؟ ހޯދަމާ. ޅެން ކުލާސް. ޅެމެއް ޅެމަކަށް ނުވާނޭ އޮއްޓަރެއް ވަޒަނެއް ނެތީވިއްޔާ. ކޮބާ ހާދަ އިރެއް ވެއްޖެ ނުނިމޭތަ؟ މިނެޓެއްގެ އިރު ވެއްޖެ މިހާރު. ނިމިއްޖެ. މީކާއިލް ނިމިއްޖެ. ހުއްޓާލަ. އިބާނަތު ދެން ހުއްޓާލަ. މާ ގިނަ ލިޔާހެން ހީވޭ. ކިތައް ލަފުޒު ވެއްޖެ އިބާނަތު؟ 13 ލަފުޒު. 13 ލަފުޒު. ފައިހާ؟ 22. 22. ހާދަ ބައިވަރެއް، ހާދަ މޮޅުވެގެން ތިއުޅެނީ. ކިތައް ބަސް މީކާއިލް؟ އަޅުގަނޑަށް ލިޔެވުނީ ވަރަށް މަދުކޮށް 10 ބަސް. 10 ލަފުޒު. ތީ ކޮންމެ ލަފުޒެއް ކެނޑޭތަން މިގޮތަށް ކެނޑޭތީވެ މި ޅެންވެރިން ކިޔާ އުޅެނީ ތާލަށް ކެނޑުން. އިނގޭ؟ ފައިހާ ކީކޭ ކިޔާނީ އެޔަށް؟ ތާލަށް ކެނޑުން. މިހާރު މީގާ ވެސް އިނގޭ، މި ވަޒަނުގާ ވެސް އޮންނާނީ ޅެންބައިތެއްގަ އޮންނަ ދެ ފޮޅުވަތުން ފުރަތަމަ ފޮޅުވަތުގަ ހަތަރު ތާލު. އިނގޭ؟ އެހެން ވެއްޖެ ދެވަނަ ފޮޅުވަތުގަ ވެސް އޮންނާނީ ހަތަރު ތާލު. ހަތަރު ތާލު. ތިޔަކުދިން ކޮށްދޭންވީ ކަމަކީ ތި ލަފުޒުތަކުގެ ތެރެއިން ތިޔަކުދިން ބޭނުން ހަތަރު ލަފުޒުގެ ދެ ސެޓު. އެއީ އެއްބައިތަށް ވާނީ އަށް ލަފުޒު، އަށް ތާލު. ހުށަހަޅާލަދޭންވީނު. ހުށަހަޅާނީ ދެ ތާލުން ދެ ތާލުން. އިނގޭ؟ ހުރިހާ ކުދިން ބަލައްޗޭ އިބާނަތު ހުށަހަޅާ ގޮތް. އިނގޭ؟ އެއަށްފަހު ހުށަހަޅާނީ. އިބާނަތު އަޅެ ކިޔާލަބެ. މުދައްރިސް ބަލާނަން ވަޒަނަށް ފެތޭތޯ. ކިޔާލަ. އުނދުނުގާ ހުޅު ހިފާ. ދޭއް. ގަސް ގަހާ ފަތްޕިލާ. ވަރަށް ރަނގަޅު. ދެން. ފޮޅު ނުހާ މާމެލާ. ބަރާބަރު. ދެން. ފޮތް ކިޔާ އުމުރުގާ. ބަރާބަރު. އަދި ދޭއްވީމަ އަށެއް ވާނެ. ފުއްމަމާ ބުރު ޖަހާ. ބަރާބަރު. ކޮބާ ފައިހާ؟ ލޯބިވާ ވަކި ނުވާ. ވަރަށް ރަނގަޅު. ފޮތް ނަގާ ލަވަ ކިޔާ. ވަރަށް ރަނގަޅު. ދެން ދެ ޖޯޑު ވެއްޖެ. އެވީ އެއްފޮޅުވަތް. އަދި އެއްފޮޅުވަތުގެ ދެ ޖޯޑު ބޭނުން. ކުޅިވަރެއް މޯޅިވީ. ބަރާބަރު. ދެން. ބަތް ކަނީ ބޮކި އަނދާ. ބަރާބަރު. އިނގޭ؟ ވަރަށް ރަނގަޅު. ފައިހާ ތި ވަރަށް ރަނގަޅޭ އިނގޭ. ތި ލަފުޒުތައް ތިހިރީ ކޮންމެހެން މާނަޔާ ގުޅުވާކަށް އަދި ނުޖެހޭ. ވަޒަނަށް ފެތޭތޯ މުދައްރިސް މި ބަލަނީ. މީކާއިލް، ކޮބާ ކިޔާ؟ ބޮކި އަނދާ ފެން ބޮނީ. ވަރަށް ރަނގަޅު. ޒާހިރާ ފެން ބޮމާ. ބަރާބަރު. އެންދަމާ މާދަމާ. ވަރަށް ރަނގަޅު. ދެންދަމާ ވާދަމާ. ހާދަ ރަނގަޅޭ ހުރިހާ ކުދިން ވެސް އިނގޭ. ހަމަ ލަފުޒުތައް ވަރަށް ރަނގަޅަށް ވަޒަނަށް ފެތިއްޖެ. ދެން އެހެންވީމަ ދެވަނަ މަސައްކަތަކަށް ދާންވީ. މިހާރު ތިޔަ ކުދިންނަށް އެނގޭނެ މި ފިލާވަޅު މި ހިސާބަށް އައިރުގަ ބައިތު ހަދާގޮތް އެނގޭނެ. އެހެންވީމަ ދެން ދަމާ ހިނގާ ތި ވަޒަނަށް ރީތި ބައިތެއް ހަދާ. މުދައްރިސް ދޭނަން ޚިޔާލެއް. މުދައްރިސް ތިޔަ ކުދިންނަށް މިދޭ ޚިޔާލަކީ މި ރުޅިއައިސްގެން ފާތުމަ އިންނަނީ. ފާތުމަ އިންނަނީ ކީއްވެފަ؟ ރުޅިއައިސްފަ. ދެން އޭނަ އިންނަނީ ފުސްމޫނު ހަދައިގެން ލޯ އަޅައިގެން. އިނގޭ؟ ދެން މިވާހަކަ ކޮންމެސް މީހަކު ގާތު ބުނާނެ، އޭ ހަސަނާއޭ، އޭ ނޫރާއޭ، މިހިނޭ އިންނަނީ ރުޅިއައިސްގެންނޭ ފާތުމަ އިންނަނީ ފުސްމޫނު ހަދައިގެންނޭ. 2 މިނެޓު ދޭނަން، ބައިތެއްގެ މިންވަރު ހަދާނީ. ހަދަންޏާ ފުރަތަމަ ފޮޅުވަތުގަ އޮންނާނެ ކިތައް ތާލު؟ ހަތަރު ތާލު. ހަތަރެއް. ދެވަނަ ފޮޅުވަތުގަ އޮންނާނެ ކިތައް ތާލު؟ ހަތަރު ތާލު. އަވަހަށް ހަދާލަ. މިހާ ހިސާބުން. ތައްޔާރުތަ؟ އިތުރު ސުވާލެއް އެބައޮތްތަ؟ ނެތް. ކާފިޔާ ބޭނުމެއް ނޫން، ބަނޑުވައް ބޭނުމެއް ނޫން އަދި. އިނގޭ؟ އަވަހަށް ވަޒަނަށް ފެތޭ ގޮތަށް މި ޚިޔާލު. މިއަދުގެ މި ހިސާބުން މި ގެންދަނީ މި މުދައްރިސް ނޫނީ މީހަކު ބުނާ ޚިޔާލަކަށް ޅެންބައިތެއްގެ ގޮތަށް އަތުރާލާނެ ގޮތް. ކުރާ މަސައްކަތް. މިއަދުގެ ވަޒަނަކީ ހޯދަމާ. ފޯރި ވަޒަން. މުދައްރިސް ދިން ވަގުތީ ނަމެއް އެއީ އިނގޭ. އަދި ގައުމީ މަރުކަޒުން ނަމެއް ނުދޭ. އެހެންވެ ފޯރި ވަޒަނޭ ކިޔާ މުދައްރިސް މި ކުލާހުގަ މި ގެންދަނީ. އެއީ ވަރަށް ފޯރި އަރާ ވަޒަނެއް މި ސްކޫލް ކުދިންނަށް. އެހެންވީމަ އަވަހަށް މަސައްކަތް ކުރޭ. އިބާނަތު ވަރަށް އަވަސް އަވަސް ތި ގަލަން އަނބުރާލަނީ އިނގޭ. މީކާއިލް ނިމުނީ؟ ލައްބަ. ބައިތު އަތުރާލިންތަ ރީތިކޮށް؟ ލައްބަ. ބައިތެއްހެން؟ ވަރަށް ރަނގަޅު އެހެން ވެއްޖެ. ރީތިކޮށް ލިޔުނިންތަ؟ މީކާއިލަށް ކިޔަން އެނގޭނެތަ؟ ބަލަން ޖެހޭނެ. ބަލަން ޖެހޭނެ. ފައިހާ؟ ލައްބަ. ކިހިނެއް؟ ނިމިއްޖެ. ނުނިމޭ ދޯ އަދި؟ އޮހޮނޯ ނިމިއްޖެ. އޮހޮނޯ ނިމިއްޖެ. ބައިތު ނިމިއްޖެތަ؟ ލައްބަ. ބައިތު ނިމިއްޖެ. ވަރަށް ރަނގަޅު. އިބާނަތު؟ އަޅުގަނޑު ވެސް ނިމިއްޖެ. ނިމިއްޖެ. އެހެންވީމަ ނިމިފަ ތިތިބީ އެންމެ ފުރަތަމަ އެފަހަރު ހުށަހަޅާދޭނީ ބައިތު ކިޔާހެން ކިޔަން ވެސް ވާނެ. ފާތުމާ އިންނަނީ ރުޅިއައިސްގެން މިއަދު. ރުޅި އައިސްގެން މިއަދު ދޯ؟ ރުޅިއައިސްގެން މިއަދު. އަލުން ކިޔާލަބަ. ފާތުމާ އިންނަނީ ރުޅިއައިސްގެން މިއަދު. އަލުން. ފާތުމާ އިންނަނީ ރުޅިއައިސްގެން މިއަދު. މޫނު ފުސް ކޮށްގެނޭ ކަޅިއަޅައިގެން އިނގޭ. ރަނގަޅުތަ އިބާނަތު؟ ލައްބަ. އިބާނަތު ރަނގަޅޭ ބުނެފިއްޔާ މި ރަނގަޅުވާނެ އިނގޭ. މީކާއިލް އަވަހަށް ކިޔާ. ރުޅި ރުޅިންނޭ އިނީ ފާތުމާ އަޅެ އަޅެ މޫނު ކުނި ކޮށް ބަލަން ހަސަނަށޭ މާއަށޭ. މީކާއިލް. އަދި އެއްފަހަރު ކިޔާބެ ރުޅި ރުޅިން. ރުޅި ރުޅިން. އަޅެ އަޅެ ކިޔާބެ. އަޅެ އަޅެ. މި މުދައްރިސަށް ހީވީ މީކާއިލް ހުށަހެޅިއިރު ދޫފުރޮޅިއެއްހެން ތި އިނގޭ. ވަރަށް ރަނގަޅު. އިބާނަތު ރަނގަޅު ދޯ؟ ލައްބަ. އެހެން ވެއްޖެ ބަރާބަރު. އިބާނަތުގެ ބައިތު. ރުޅިއައީ މޫމިނާ ނުރުހުމާ އެކުވެފަ، ތުންދަމައިގެން އިނީ ހަސަނު އަންނަންދެކަށް. ހަސަނު އަންނަންދެކަށް. ވަރަށް ބަރާބަރު. ވަރަށް ޗާލު އިނގޭ. އިބާނަތުގެ ތިހިރީ ހަމަ ޅެންވެރިން ގެންނަ ސްޓައިލަށް ނޫނީ އެ ފާޑަށް އެ ފޭޑިއަށް ގެނެސްފަ. އެހެން ވަރަށް ރަނގަޅު. މިހާރު ރީތި ޅެން އިވިއްޖެ ދޯ؟ ލައްބަ. ލައްބަ. ޅެން ކީ ކުއްޖާގެ ނަމެއް މުދައްރިސަކަށް ނުބުނެވޭ. ކާކު؟ ކޮންމެސް ކުއްޖެއް؟ ރަޒާން. އެއްކަލަ އާދޭނު ބައެއް ފަހަރު މި ކުލާހު ބައިވެރިވާން. އެއްކަލަ ކަލަ ރަޒާން. ރަޒާން ކިޔާފަ އޮތީ. މި ޅެމުން ފާހަގަކޮށްލެވޭ ލަފުޒުކޮޅެއް މުދައްރިސް ވަނީ ހޮވާލާ ވަޠަން. ކޮބާ ވަޠަނަކީ؟ ގައުމު. ގައުމު. މި އިޖާބަ. ކޮބާ އިޖާބަޔަކީ؟ ގަބޫލުކުރުން. ގަބޫލު. އެއްބަސްވުން، ޖަވާބު ދިނުން، ގަބޫލު. ފުރާނަ ދިނުން. މީކާއިލް، ކޮބާ ފުރާނަ ދިނުމަކީ؟ މަރުވުން. މަރުވުމެއް ނޫން. ޝަހީދު. ގައުމަށްޓަކާ ޖިހާދުވުން ނޫނިއްޔާ ދީނަށްޓަކާ އެ ކުރެވޭ ކަމެއް ކުރެ އެއީ ފުރާނަ ދިނުން. ޖާނު ދޭން. ކޮބާ އިބާނަތު ޖާނު ދިނުމަކީ؟ އެއީ އޭނަ ހަމަ އެއްކޮށް އެ ކަމަށް ނަފްސު ލައްވާ. ކޮބާ ފަސާދަޔަކީ؟ ތަނެއް ނުދީ ފަސާދަޔަށް. އެހެންވެ ފަސާދަޔަށް ތަނެއް ނުދޭށޭ، ރުޅިވެރިކަމަށް ނަފްރަތަށް. ރުޅިވެރިކަމަށް ނަފްރަތަށް. ހިމާޔަތް. ކޮބާ ހިމާޔަތަކީ މީކާއިލް؟ އެ މީހަކަށް އުޅެން ދިނުން. ހިމާޔަތް، ހިމާޔަތް އެއީ އޭނަ ރައްކާތެރިކަން ދިނުން. ގެ އަޒުމް. ތިޔަ ކުދިންގެ ކޮން އަޒުމެއް އޮތީ؟ ސްކޫލް ކުދިން ނިމޭއިރުގެ ކުދިން އަޒުމަކަށް ވަނީ ކޮބާ؟ ރަނގަޅު ދިރިއުޅުމެއް. ރަނގަޅު ދިރިއުޅުމެއް. މި ޓޮޕް 10 އެއްވަނައަށް ދިޔުންތަ ނޫނީ އެއްޗެއް ދަސްވުންތަ؟ އެއްޗެއް ދަސްވުން. އެހެންތަ؟ އެކަމް ވަނަ ވެސް ބޭނުންވާނެ ދޯ ތި ކުދިން ވެސް؟ ލައްބަ. ނޫނޭ ވަނަ ބޭނުންވާނެ ހުރިހާ ކުދިން ވެސް. މުދައްރިސް ވެސް ހަދާފީމޭ. ޅެން ބައިތެއް. އިނގޭ. ތުންދަމާ އިންނަނީ ފާތުމާ އަޅެ ބަލާ. ތުންފަތުން ރުޅި ހަދާ ލޯ އަޅާ އޭ ހަސަން. އިނގޭ. މުދައްރިސު ހަމަ އެ ބައިތެއް މިދިނީ. ތުންދަމާ އިންނަނީ ފާތުމާ އަޅެ ބަލާ. އޭގެ މާނައަކީ ބަލާށޭ. ތުންފަތުން ރުޅި ހަދާ ލޯ އަޅާ އޭ ހަސަން. އިނގޭ. ދެން ލޯ އެޅީ ވެސް ކީދާނެ، މައްސަލައެއް ނެތް. މީ ބައިތު ހަދާ ގޮތް. ބައިތު ހަދަންޏާ ފުރަތަމަ ކިހިނެއް ހަދަން ޖެހޭނެ؟ ވަޒަނަށް ޚިޔާލެއް ގެންނަން ޖެހޭނެ. ކޮން ކަމެއް ގެންނަން ޖެހޭނެ؟ ޚިޔާލެއް. ޚިޔާލެއް އުފައްދަން ޖެހޭނެ. ކުރުކުރުކޮށް ލިޔެލަން ވާނެ. ތިޔަ ކުދިންނަށް މުދައްރިސް މިއޮތް ދިނީ ކޮން ޚިޔާލެއް؟ ފާތުމަ ރުޅި. ފާތުމަ ރުޅިއައިސްގެން ވާހަކަ. ދެން އެއަށްފަހު ހަދާނެ ގޮތަކީ ވަޒަން ކިޔާނީ. ހޯދަމާ ވިއްޔާ ހޯދަމާ. ކިޔަ ކިޔާފަ އޭގަ ހުރި ލަފުޒުތައް ބަދަލުކުރަމުން ރީއްޗަށް ގުޅޭނެހެން އަތުރާލާނެ. އަދިވެސް ތިޔަ ކުދިން ތިޔަށްވުރެ މޮޅުވާނެ. މިއަދު މީ ގާތްގަނޑަކަށް ހަތްވަނަ ފިލާވަޅު. ބައެއް ކުދިން މި ކުލާހަށް އައީ ބައެއް ފިލާވަޅުތަކަށް. އައިރުގަވެސް ތިޔަ ކުދިން މިހާރު ތިޔަ ބައިތެއް ހަދާލީ. ހާދަ މޮޅޭ ތި ކުދިން. އަދިވެސް އެއްފަހަރު މުދައްރިސް ހަމަ ސާބަސް ދޭ ހިތްވޭ. އިނގޭ؟ މިއަދުގެ ފިލާވަޅު ނިމުމަކަށް އައީ. މިއަދުގެ ރީތި ޅެމަކަށް ގެނެސްދިނީ ކޮން ޅެމެއް؟ ވަތަންގެ ދަރިންނަށް ގޮވާލުމެއް. ވަތަންގެ ދަރިންނަށް ގޮވާލުމެއް. ދޯ މީކާއިލް؟ ލައްބަ. ވަރަށް ރަނގަޅު. ދެން މިއަދު އާ ވަޒަނެއް ނަގައިފި. ކޮން ވަޒަނެއް ނެގީ؟ ފޯރި ވަޒަން. ފޯރި ވަޒަން. ފޯރި ވަޒަން. އެއީ ވަގުތީ ނަމެއް މުދައްރިސް ދިން. އެ ވަޒަނުގެ ތައްގަނޑަކީ ކޮބާ؟ ހޯދަމާ. ހޯދަމާ. ވަރަށް ރަނގަޅު. މީގަ ވެސް އޮންނާނެ ޅެން ބައިތުގަ ހަމަ މި ކޮންމެ ފޮޅުވަތެއްގަ ހަތަރު ތާލު. އެހެން ވެއްޖެ މުޅި ބައިތުގަ އޮންނާނެ ކިތައް ތާލު؟ އަށް ތާލު. އަށް ތާލު. އަށް ތާލު. ދެން ތަފާތު މި ބައިބައި އަޅައިން ވެސް މީހުން ހަދާ އިނގޭ. ތިޔަ ކުދިން ނޯޓް ކޮށްލާތި، ހަނދާން ކުރާތި، ފިލާވަޅުތައް ރަނގަޅަށް ދޭތެރޭތެރެން ބަލާލާތި. އޭރުން އިތުރަށް ކުރިއަށް ދެވޭނެ. ހިނގާ ފިލާވަޅު ނިންމާމަ. އެއްވެސް ސުވާލެއް އެބަ؟ ނެތް. ނެތް. ވައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲި ވަބަރަކާތުހު. ޅެން ކުލާސް. ޅެމެއް ޅެމަކަށް ނުވާނޭ އޮއްޓަރެއް ވަޒަނެއް ނެތީވިއްޔާ. މިހާ ހިސާބުން މިއަދުގެ ޕްރޮގްރާމް ނިންމާލާފަ މި ވަކިވެލަނީ. އަންނަ ހަފްތާގަވެސް ޅެން ކުލާސް މި ސިލްސިލާއިން މުޅިން އާ ޕްރޮގްރާމަކާއެކީ ތިކުދިންނާ ބައްދަލުކޮށްލުމަށް. މިއަދުގެ ޕްރޮގްރާމްވެސް ތައްޔާރުކޮށް މި އުފެއްދީ އަސްމާ މޫސާ. އައްސަލާމު ޢަލައިކުމް.